냉장고 속 식재료를 좀 더 오래 두고 편하게 쓰고 싶다면 이 세 가지 보관 용기를 써보세요. 마늘, 쪽파, 고추 같은 재료들 매번 썰기 귀찮은데 이 소분통에 미리 손질해서 담아 냉동해두면 채반 덕분에 물 빠짐이 잘 돼서 뭉치지 않고 필요할 때 바로 꺼내 쓰기 좋아요. 이 용기는 길쭉한 채소나 과일 같은 신선식품들을 담아두기에 딱이에요. 채반 덕분에 조금 더 신선하게 보관되고 다이얼로 날짜 표시까지 가능해서 관리하기 좋아요. 손잡이까지 있어서 꺼낼 때도 한결 편해요. 고기는 통째로 얼려두면 해동이 오래 걸리고 소량만 쓰기도 불편한데 미리 썰어서 소분통에 담아두면 필요할 때 한 칸씩 꺼내 전자레인지에 해동하기 쉽고 밀폐도 잘 돼서 보관까지 좋아요. 링크는 프로필에 남겨둘게요.